大家好，咁今日咧会同大家讲解下点样去拣一个好嘅书包嘅。一个好嘅护脊书包咧，其实佢嘅定型书包系非常之紧要嘅。定型嘅书包有啲咩好处呢？如果唔系定型嘅书包咧，当书包入面咧装得太多重嘅嘢咧，其实书包好容易会下坠。咁小朋友孭嘅时候咧，自然会向前倾，好容易咧造成驼背嘅习惯。咁好似我哋 Tiger Family 嘅书包咁啊，我哋全部咧都系定型嘅书包嚟嘅。咁家长就唔需要担心小朋友因为放得太多嘅上学用品落书包入面，导致到书包底部变形或者下坠。咁令到咧书包嘅背部更加紧贴翻小朋友嘅背部，从而咧达到减重同埋护脊嘅效果。咁一般家长咧可能都有个误解，就系咧定型书包咧个体积咧相对上大，系咪就等同于咧佢嘅重量咧会比一般嘅护脊书包重咧？其实以我哋品牌为例啦 ，Tiger Family 咧所有嘅上学护脊书包咧重量咧都系少于1kg， 咁其实咧等同于三个大苹果左右重嘅啫。咁所以咧佢咧都系属于一个轻量嘅护脊书包嚟嘅。咁亦都系因为咧定型书包咧嘅体积咧相对之大啦，所以咧当书包咧打开咗之后，其实各位家长会见到咧佢咧书包口嘅位置咧会比一般嘅书包大，咁更加咧方便翻咧小朋友翻学放学嘅时候收拾书包嘅。咁以上咧就系定型书包嘅好处啦。